อาจจะสายเกินไป เราควรใช้สื่อนำธรรมะเข้าไปให้ถึงภายในบ้าน โรงเรียน องค์กรต่างๆ ให้มากที่สุด การใช้สื่อจะทำให้ผ่อนแรงและประหยัดทั้งคนและเวลา เทศนาผ่านสื่อเพียงคนเดียวเสมือนเราเนรมิตนักเผยแผ่ได้เป็นหมื่นเป็นแสน นักเผยแผ่นั้น นอกจากอบรมตามหลักสูตรธรรมดาเพื่อให้ได้วุฒิบัตรรับรองแล้ว พึงอบรมเรื่องการเทศนา การเขียน การค้นคว้า ซึ่งอาจจะเป็นเรื่องเฉพาะตัว แต่ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชนคนดีทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนา เอาคุณพระพุทธเจ้า พระธรรมและพระสงฆ์ บุญศีลบุญตานตี้ได้กระตำบำเพ็งมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ได้มาปกปักฮักษา ท่านสาธุชนลูกเต้าหลานเหลนทุกคนตี้ฮับฟังรายก๋านนี้ หื้อมีความสุขก๋ายสุขใจ๋ จุผู้จุคนตลอดกาลนาน วันนี้ก็เหมือนกู้วันกู้วัน ตุ๊ลุงได้มาปะมาปบกับปี้น้อง ลูกหลานเหลนวงศาคณาญาติ ทั้งญาติสืบสายโลหิตกั๋นมา ทั้งญาติธรรม ญาติทางธรรมทั้งหลาย ได้นำเอาธรรมะในทางพระพุทธศาสนามาเสนอ หื้อปี้น้องตังหลายได้ฟังกู้เจ๊ากู้เจ๊า ตั้งแต่ 6 โมงเถิง 7 โมงเจ๊า ปี้น้องจะหันว่าไอไปตวยใจ๋สู้ เพราะว่าเป๋นหวัดยังบ่หายแต๊เตื้อ จะใดก็ใดก็พยายามมาอู้หื้อต้านตังหลายฟังจ๋นได้ มันเป๋นเสียงแปลกๆ ดี ถ้าบ่อั้นจะบ่ตื่นกั๋นง่ายๆ ก่อนตี้จะได้นำเอารายก๋านนี้มาเสนอ หื้อต้านสาธุชนคนดีตังหลายฟัง เฮาพร้อมใจ๋กั๋นไหว้พระเจ้า พระธรรม พระสงฆ์ เพื่อหื้อเป๋นสิริมงคลกั๋นก่อนเนาะ พร้อมใจ๋กั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ใจ๋มากปากดี ได้ไหว้พระพุทธ พระธรรม พระสงฆ์ ทำหื้อครอบครัวอยู่อย่างมีความสุข ถ้าทำได้ตึงผัวตึงเมียซ้ำดี อาก๋านหวัดนี่ว่าต้องเป๋นห่วง ตุ๊ลุงยังออกอากาศได้อยู่ เปื้อกึ๊ดเติงหาลูกเต้าหลานเหลนวงศาคณาญาติ ปี้น้องตังหลาย เพราะว่ามีคนติดรายก๋านนี้เป๋นอย่างมาก จวนกั๋นฟัง แล้วตุ๊ลุงก็มีก๋ำลังใจ๋ วันนี้จะได้นำเอากำว่า คุณธรรมเป๋นเหตุหื้อคนเฮามียศถาบรรดาศักดิ์ ใค่ได้ยศถาบรรดาศักดิ์ จะเป๋นอะหยังก็ต๋าม เปิ้นยกย่องหื้อ นี่ต้องมีคุณธรรม เฮาบ่มีคุณธรรมนี้ เฮาก็จะบ่ได้ เถิงเป๋นก็เป๋นบ่เหมิน หมู่นี้เป๋นต้น เพราะว่าปัจจุบันนี้เอาเงินเอาทองว่า ถ้าเป๋นนั้นเป๋นนี้ เอาเงินไปแจกได้เพราะเงินเพราะทอง แต่เป๋นก็บ่เหมิน ผู้ใดใค่มียศถาบรรดาศักดิ์ตั้งแต่เป๋นนักเรียนเป๋นต้นไป เปิ้นยกหื้อเป๋นหัวหน้าคน อยู่ในบ้านก็เป๋นแก่บ้าน เป๋นกำนัน เป๋น อบต. ตี้เปิ้นเลือกกั๋นตึงวันนี้ หรือถ้าบ่เลือกเปิ้นก็เอามาใส่หื้อคนเดียว มียศคนคนเดียว คุณธรรมห้าอย่างนี้จะเป๋นเหตุหื้อคนเฮามียศ ใผใค่มียศถาบรรดาศักดิ์หื้อฟังตังนี้เน่อ ตุ๊ลุงจะนำมาเสนอตึงวันตึงวัน หื้อปี้น้องลูกหลานได้ยินได้ฟังได้ฮับฮู้ นึ่ง มีศีลสมบูรณ์ สอง เป๋นคนละเอียด สาม มีไหวพริบดี สี่ มีความประพฤติเจียมตน ห้า บ่ดื้อ ไม่ดื้อกระด้าง ห้าข้อเนี้ย จะเยียะหื้อคนเฮาได้มียศถาบรรดาศักดิ์ นึ่ง มีศีลสมบูรณ์ สอง เป๋นคนละเอียด สาม ไหวพริบดี สี่ มีความประพฤติเจียมตน ห้า ไม่ดื้อกระด้าง จ๋ำเอาไว้ บึดตุ๊ลุงจะถามว่ามีหยังพ่อง บ่าเดี่ยวนี้จะได้อธิบายหื้อฟังนะ เป๋นข้อเป๋นข้อไป เปื้อหื้อคนตี้ใค่ได้ยศถาบรรดาศักดิ์ ใค่เป๋นนั้นเป๋นนี้ได้เป๋นตวยเปิ้น จะบ่ได้เสียอกเสียใจ๋ในภายหลัง เมื่อเฮาสมัครโดยเปิ้นแล้วบ่ได้ บางคนนี่พอบ่ได้เป๋นมาละ โวยวายละ เพราะเหตุเฮาบ่ได้มีคุณสมบัติห้าข้อนี้ จาวบ้านจาวเมืองเปิ้นฮู้เปิ้นหัน ศีลสมบูรณ์นี่หมายความว่า มีศีลเสมอต้นเสมอป๋าย มีศีลมีธรรมสมบูรณ์ ศีลนี่เป๋นเครื่องฮักษากาย ฮักษาปาก ฮักษาใจ๋ ตางก๋ายเฮานี่สมบูรณ์นะกา นึ่ง เบียดเบียนสัตว์อื่นคนอื่น เป๋นหนี้เป๋นสินคนอื่น ตางก๋าย เป๋นจู้สู่ผัวสู่เมีย ทรัพย์สมบัติเผลอไปได้ ลักจก เป๋นหนี้เป๋นสินเปิ้น อันนี้ฮ้องว่าทางก๋าย ประพฤติผิดในกาม สอง ทางวาจ๋า ยุไปเลย เซาะยืมเงินเปิ้นแล้วก็บ่ใจ๊เปิ้น หมู่เนี้ยจะบ่มียศมีศักดิ์หยัง ใผบ่ใค่เคารพนับถือ ใผบ่เลือก ส่อเสียดกำหยาบเพ้อเจ้อ อันนี้ฮ้องกั๋นว่าศีลบ่สมบูรณ์ ทางใจ๋ก็โลภ โกรธ หลง อิจฉาต๋าร้อนเปิ้นคนอื่น อันนี้เฮายังบ่สมบูรณ์เตื้อ ถ้ามีศีลสมบูรณ์แล้ว อยู่ตี้ไหนใผก็หื้อ เซาะหื้อคนเดียวเปิ้น ตุ๊ลุงบ่ได้เฮียนอะหยังเป๋นแต๊เป๋นว่า มีก้าเตสน์สั่งสอนคนต่างๆ มหาวิทยาลัยจุฬาลงกรณ์ อยู่ๆ ก็เอามหาบัณฑิตหื้อได้เป๋นปริญญาโทโดยเปิ้น บ่ใจ้อวดตั๋วว่ามีศีลสมบูรณ์ บ่ใจ้ มันเข้าหลัก ปอจะเข้าหลักศีลนี้ อู้หื้อลูกหลานฟัง เปื้อเป๋นคติเตื๋อนอกเตื๋อนใจ๋ สอง เป๋นคนมีระเบียบ ทำวัตรเจ๊า ทำวัตรค่ำ อย่างหมู่เนี้ย ปี้น้องตังหลายก็ต้องเป๋นคนมีระเบียบเรียบร้อย บ่ก้าวก่ายหน้าตี้ของใผ บ่ได้ใค่มียศมีฐาบรรดาศักดิ์หยัง เขาตึงหื้อคนเดียวเขา จวนหื้อคนเดียวเขา เขาหันผลงาน เมื่อเลือกบ่ได้แล้วก็แล้วไป บ่ต้องโขดต้องเกลียด เพราะเฮายังบ่สมบูรณ์เตื้อ เป๋นคนบ่ละเอียด เป๋นคนกระจกพกฮาก บางทีก็ได้เพราะปี้เพราะน้องก็มี อันนี้ก็อยู่เหมือน สาม มีไหวพริบดี มีไหวพริบดี เป๋นเจ้าระเบียบแล้วก็เจ้าไหวพริบ ไหวพริบนี่คือมีปัญญา เล็งผ่อทั้งอดีต ทั้งปัจจุบัน ทั้งอนาคต แล้วข้อตี้สี่ มีความประพฤติเจียมตน ถ่อมตน บ่โอหัง บ่อวดตั๋ว เปิ้นว่าสงบเสงี่ยมเจียมตั๋ว มีก็บ่อวด ฮู้ก็บ่อวดหื้อใผ บ่ถ้าไปแสวงหา เปิ้นตึงเซาะหื้อคนเดียว จะเป๋นอะหยังก็ต๋าม มียศถาบรรดาศักดิ์ใส่ตั๋วคนเดียว แล้วข้อห้า บ่ดื้อกระด้าง เป๋นคนว่าง่ายสอนง่าย ตังห้าอย่างเนี่ย มันจะทำหื้อคนเฮามียศถาบรรดาศักดิ์ ตุ๊ลุงได้อู้กับปี้กับน้อง ม่วนอกม่วนใจ๋ สบายอกสบายใจ๋กู้เจ๊ากู้เจ๊า ออกอากาศสดๆ จะได้นำเอาสุภาษิตคนโบราณเปิ้นกล่าวไว้ มาตักมาเตื๋อน มาสอนปี้สอนน้องตังหลาย โบราณเปิ้นว่า ข้าวจะเสี้ยงกิ๋นหวาน คนจะผลาญลับม่วน อันนี้เป๋นกำบ่าเก่า ข้าวจะเสี้ยงนี่หมายถึงว่าข้าวในเล้าในหลอง บ่าเดี่ยวนี้มันบ่มีละ ข้าวในเล้าในหลอง เพราะว่าเอานาไปแป๋งบ้านแป๋งจอง ไก่มันจะเสี้ยงหลองเนี่ย มันกิ๋นลำ เพราะว่าเป๋นข้าวเก่า ใค่หื้อมันอยู่กับเฮามันเมิน มันบ่อยู่ กำกำก็เอาไปต๋ำ กำกำก็ไปต๋ำ ข้าวจะเสี้ยงกิ๋นหวาน อุปมาฉันใด คนตี้จะตุ๊กข์ยากอับจ๋น จ่ายสตางค์ม่วน ได้สตางค์มาก็บ่อยู่กับตั๋ว เปิ้นบอกว่าหื้อเฮาประหยัดข้าวของทรัพย์สมบัติไว้ มีแถมกำนึ่งว่า เกี่ยวกับข้าวกับน้ำเนี่ย โบราณเปิ้นว่าไว้ว่า คนจ่ายสตางค์เก่ง ไม้กานกั๋วเจ๊ก เหล็กกั๋วฝรั่ง สตางค์กั๋วคนไทย คนจัญไรกั๋วตุ๊เจ้า เปิ้นว่ากั๋นมาอั้น เจ๊กนี่มันหาบไม้กานจ๋นปอหักขำคอ เอาไปก๊าไปขาย มันหันเจ๊กตี้ไหนมันกั๋วตี้หั้น แต่ก่อนนี่เปิ้นหาบครัวไปขาย บ่ใจ้ใส่รถอย่างบ่าเดี่ยว อันนี้เปิ้นแป๋งเอามาว่า หาบตึงวันตึงวันอะ หาบไปขายของ จ๋นหักขำบ่า อันนี้ไม้กานกั๋วเจ๊ก เหล็กนี่กั๋วฝรั่ง มันเอา มันเผาเหล็ก ใหญ่เต้าใดมันก็กดได้งอได้ เพราะมันมีเครื่องมือมัน เหล็กนี่ยอมก๊านฝรั่ง จะเป๋นตังยุโรปปู้นน่ะ กดได้งอได้ ทำหยังก็ได้ เหล็กนี่กั๋วฝรั่ง เพราะว่ามันงอเหล็ก เผาเหล็ก เอาจ๋นใจ๊ได้ อันเมื่อสุดท้ายแล้วว่า สตางค์กั๋วคนไทย มันจ่ายสตางค์เก่ง ได้เมื่อค่ำก็จ่ายเมื่อค่ำ รอไว้หื้อวันพูกสักหน่อย ก้อยจ่ายดีๆ ก็บ่ยอม ยืมสตางค์มาได้ก็ปู้น เอาไปดาวน์รถ รถเครื่องกา รถถีบกา มือถือกา วิทยุกา ทีวีกา มันกั๋วคนไทย เพราะคนไทยใจ๊สตางค์เก่ง ไม่ก๋านกั๋วเจ๊กเล็กกั๋วฝรั่ง สตางค์กั๋วคนไทย คนจัญไรนี่กั๋วตุ๊เจ้า บ่ใค่คบตุ๊เจ้า บ่ฟังเตสน์ฟังธรรมกับตุ๊เจ้า เพราะบ่ถูกหูมัน ก็เลยใค่กั๋วตุ๊เจ้า อันเนี้ยเปิ้นฮ้องกั๋นว่า ข้าวจะเสี้ยงมันกิ๋นหวาน มันจ่ายสตางค์เก่ง บ่ประหยัด ไปกั๋วอะหยัง ฟังไปเรื่อยๆ แล้วเฮาก็ปรับปรุงแก้ไขตั๋วเหีย หื้อมันเป๋นคนดีคนงามขึ้น คนดีอยู่ตี้ไหนใผก็ชอบ เฮาก็ชอบเปิ้น เปิ้นก็ชอบเฮา คนดีๆ นี่ คนบ่ดีนี่เปิ้นก็บ่ชอบ เฮาก็บ่ชอบ มันบ่ดี ขี้ก๊ด ขี้ก๊ดในข้องอกระดูก อันนี้เปิ้นว่าข้าวจะเสี้ยงกิ๋นหวาน จ่ายสตางค์เก่ง หื้อระวังรักษาไว้ อันใดควรจ่าย อันใดบ่ควรจ่าย จะไปสุรุ่ยสุร่ายล้ำไป อาหารก๋านกิ๋นตี้มันบ่จ๋ำเป๋น เฮาก็บ่ซื้อมาละ เอามาบูดมาเน่าหื้อบ่ดาย แล้วคนจะผลาญลับม่วน ข้อตี้สองตี้นำมาเสนอ หื้อปี้น้องตังหลายฟัง จะผลาญนี่ก็คือจะตุ๊กข์จะยากนั่นเองอะ เปิ้นลุกกั๋นตบๆ กั๋นเสี้ยงละ ตั๋วยังบ่ลุกเตื้อ จ๋มอยู่ในตี้นอน แจ้อยู่ในตี้นอนนั้นอยู่ เปิ้นปอลุกกั๋น เปิ้นไปก๋านไปงาน ไปกาดไปลี ปอมาละกิ๋นข้าวกั๋นแล้ว ตั๋วเจ้นจะลุก จะไปนึกว่าจะร่ำจะรวย เถิงร่ำรวยถูกหวยรวยแชร์ เป๋นหน้าบุญของเก่าตั๋วเก่า ก็บ่เหมิน ต้องมีอันเป๋นไป เพราะว่าเฮาบ่หมั่นขยัน ไปได้สิ่งเหล่านั้นมา หื้อประหยัดตวย หื้อบังคับตั๋วเก่าตวย ลุกเจ๊าๆ จะได้ก๋านได้งานนัก อันนี้เป๋นกำตี้ตุ๊ลุงนำมาเสนอ หื้อปี้น้องวงศาคณาญาติตังหลายฟัง เปื้อเฮาตังหลายจะได้เป๋นคนขยันหมั่นเพียร เป๋นคนมียศถาบรรดาศักดิ์กับเปิ้นกับต้าน จะไปทำลายวงศ์ตระกูลของตั๋วเอง อันนี้เป๋นกำสอนตี้ดีๆ ตังนั้น นำมาเสนอกู้เจ๊ากู้เจ๊า หื้อเฮาได้กึ๊ดว่า เออ ในศาสนา โบร่ำโบราณ คนเฒ่าคนแก่ ถ้าแป๋งบ้านก็แป๋งวัด แป๋งไว้อะหยัง แป๋งไว้เปื้อหื้อเฮาได้ฟังน้ำธรรมกำสอน แล้วนำไปประพฤติปฏิบัติเป๋นเรื่องตางจิตตางใจ๋ บ่าเดี่ยวนี้บ่ได้ละ เปิ้นจัดสรรบ้าน บ่มีวัดมีวาละ บ่แป๋งวัดแป๋งวาละ เอาสตางค์ตี้ไหน มาซื้อตี้แป๋งวัด ตารางวาละหมื่น หมื่นสองหมื่น แล้วตี้จะแป๋งวัดต้อง 6 ไฮ่ขึ้นไปก่อน เถิงจะแป๋งวัดแป๋งวาได้ จะกับว่าคนเฮาตี้จะหลมนี่บ่ใค่มีละ ไปปางหน้า แล้วศาสนาอื่นก็มาเผยแพร่ย่ำยี เอาไปวันคนสองคน เปื้อเฮาบ่ได้ฟังธรรมหื้อฮู้กั๋น ความจริงพระพุทธศาสนานี่สอนละเอียดอยู่แล้ว ดังตี้เฮาอู้กั๋นมาบ่าเดี่ยวนี้ ข้าวจะเสี้ยงกิ๋นหวาน คนจะผลาญลับม่วน ก็ดี คนตี้ใค่ได้ยศถาบรรดาศักดิ์ จะต้องมีศีลสมบูรณ์ สอง เป๋นคนละเอียด สาม มีไหวพริบดี สี่ มีความประพฤติเจียมตน ห้า บ่ดื้อกระด้าง อันเนี้ยเป๋นคุณธรรมตางศาสนาตังนั้น บ่ได้สอนไปอย่างอื่น สอนหื้อคนเฮาประพฤติปฏิบัติอย่างนี้ วันพูกยังมีแถมอยู่ จะได้นำมาเสนอปี้น้องตังหลายเกี่ยวกับยศถาบรรดาศักดิ์เนี่ย วันนี้มาเถิงเวลานี้ 6 โมงเกิ่งแล้ว ใผยังบ่ลุกก็ลุกเหียเน่อ บ่ว่าบ้านใก้บ้านไก๋ ตะวานี้มีแม่ออกจากอำเภอเมืองแจ่ม แม่แจ่ม ไปไหว้พระบาทสี่ฮอย แล้วปากั๋นมาแวะเยี่ยมตุ๊ลุง เอาผักไม้ไซเขือมาถวาย ขอยินดีกับกั๋นเน่อ บ้านจ้างเคิ่ง อำเภอแม่แจ่ม ตังนั้นก็ฮับเอา ดังอินเทอร์เน็ตขยาย หื้อความฮู้แก่จาวบ้านจาวจอง เปิ้นว่าฟังแล้วมันม่วนตวย เป๋นกำสอนตี้ถูกต้องตวย คนเฮาก็จะได้ขยันหมั่นเพียร หื้อเปิ้นยกย่องเทิดทูนเป๋นคนดีคนงาม ก็ต้องมีคุณธรรมดังกล่าวนี้ ขอแสดงความขอบคุณและยินดีกับแม่ออกเจ็ดแปดคน มาเถิงตี้วัดตี้วา มาแว่ผ่อ เพราะว่าตุ๊ลุงจะบ่ฮับนิมนต์ไปไก๋ละ ใผใค่มาผ่อก็มาผ่อตี้วัด แล้วแถมอย่างนึ่งไปก็บ่ค่อยไหวแล้ว อายุนักแล้ว จะอยู่ในวัดเนี่ย เผยแพร่น้ำธรรมกำสอนไปเตื้อน้อยเตื้อน้อย ขอหื้อเฮาฟังกำกั๋นเต๊อะ บ่มีกระด้างกระเดื่อง บ่มีทิฐิ บ่มีมานะ มีสัมมาคารวะ มีอปัจจยมัย ประพฤติถ่อมตนแก่ผู้ใหญ่ อยู่ตี้ไหนก็อยู่ม่วนกิ๋นม่วน ถ้ามีทิฐิมานะกระด้างกระเดื่อง อยู่ตี้ไหนก็บ่ม่วน จะต้องค้นคว้าปฏิวัติสารพัดอย่างเอาจ๋นได้จ๋นเป๋น บ่าเดี่ยวนี้ ตุ๊ลุงจะถามเน่อ ใผได้ฟังบ่ได้ฟังพ่อง คุณธรรมเป๋นเหตุหื้อได้ฮับยศห้าอย่าง ตี้ตุ๊ลุงมาอู้มาตะกี้เนี่ย มีอะหยังพ่อง ใผจ๋ำได้ลองโทรศัพท์มาหาตุ๊ลุงลอง 053 121058 ฮัลโหล สวัสดีเจ้า เออ เออ ก็ได้ตอบปัญหาสิ มันตอบปัญหา เออ จะได้อันนั้น สนับสนุนเตียนว่า กิ๋นม่วนตานหาม กิ๋นปานตาน เออ เนาะ ไปหันตี้วัดแม่แลง เออ เออ เปิ้นก็จุดเนี่ยเนาะ เปิ้นมีควายเนาะ เออ เปิ้นว่ากิ๋นหวานตานหาม เออ กิ๋นหวานตานต้อม เออ กิ๋นหวานตานต้อม เออ เออ นั่นแหละ ไปเมื่อไหร่ ไป วันนั้นไปเดินพระอุปคุต อ๋อ เออ ไปเดินพระอุปคุต เออ ตี้แม่แลม เจ้า เออ เออ แม่นดี มาพูดเถิงอันกำเก่ากำหลัง ติดฮอยเก่า เออ ก็วันนี้ได้ลุงมา ดูดีกัน ไปเข้าฮับเปิ้นเนาะ เออ เข้าฮับเปิ้น มันม่วนใจ๋เนาะ ครับ คนเฮาจะได้เป๋นคนดีคนดี มันจะต้องมีศีล เออ แม่นเนาะ ถ้าบ่มีศีลสมบูรณ์ มันก็เป๋นได้อย่างที่ว่า มันเป๋นบ่เหมือน มันเป๋นบ่เหมือนนะ มันเป๋นอันไปคนเดียวมัน เตื้อ ใผต้องไปว่า มันฮ้อนตั๋วคนเดียวมัน เตื้อบ่เป๋นสัญญาบัตรอะ ลักพระเจ้าไปขายเนาะ เออ เออ เล่นจู๊เมียจาวบ้าน สะปะสะปื้นอะ เป๋นบ่เหมือน เออ มันฮ้อนคนเดียวมัน ฮ้อนคนเดียว ศาสนาพุทธเฮานี่มันเป๋นไผทำ มันมีอันเป๋น แม่น แม่น แม่นอะ แปลว่าเหมือนน้ำทะเลลูก เจ้า ของตี้มีจีวิตเต้าอั้นจะอยู่ในทะเลได้ เจ้า ป๋าต๋ายกับหยังต๋ายมันอยู่บ่ได้ มันเกยตื้นหมดอะ คนทำบ่ดีมันก็ปรากฏคนเดียวมัน เจ้า พระพุทธศาสนานี่นะ เจ้า เหมือนน้ำทะเล นั่นแหละ ก็อย่างตุ๊ลุงทอง ตุ๊ลุงทองเขา วันเนี้ย เออ หน้าตี้มรณภาพไปหมดละ เออ เออ ถ้ามันก็มีบุญ ถ้ามีศีลสมบูรณ์ เออ เนาะ เออ ไปเทศน์นั่นเทศน์นี่ มันก็เป๋นไปไก๋ ไก๋ ก๋าลดก๋าลา โอกาสเทศน์ก๋าหยัง ไปหยังหมด อันนั้นน่ะบุญฮักษา บุญฮักษาเนาะ มีศีลสมบูรณ์ แต่ฝ่ายยายบุญลูกหลาน เออ เออ ก็บุญ บุญเนาะ เจ้า นั่นน่ะ บุญมันเป็นกับ มียศถาบรรดาศักดิ์ขึ้นมาเนาะ เจ้า เออ นั่นแหละ ขอเรื่องใดก็ต้องขอไหว้ขอสา ปกหก เออ ทุกปี เออ คือได้อยู่ไปแต่เนาะ อยู่เมินๆ จะอยู่ได้นั่นน่ะ เออ เต้าตี้อยู่ได้ บุญในกุศลไปก็ เออ ขอเอามันมาปกเอา เออ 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 อดบ่ได้ อดบ่ได้กะ อดบ่ได้นะ เออ โทรมาอู้กั๋นบ่ได้เนาะ เจ้า ยินดีนะหนานเน่อ เจ้า ครับ สวัสดีครับ เออ เปิ้นหนานจู บ้านอยู่เจียงยืน บ้านอุ่นอารี โทรมาหา ใผได้ตอบได้จ้า ตอบมาเน่อ ฮัลโหล ฮัลโหล นมัสการเจ้า นมัสการ ไหว้สาเนาะ เจ้า ไหว้สา เจ้า แม่แจ่ม บ่ใจ้เจ้า หนองหอยนี่ก็ได้เจ้า อ๋อ หนองหอย เจ้า จะขอตอบปัญหานี่ หนองหอยเสาหินน่ะ เจ้า อันเก่านั่นเนาะ เจ้า โอ้ ฟังตึงวันแต๊ สวดมนต์ไปเปิดตึงวัน นึ่ง ข้อนึ่ง เป๋นคนศีลธรรมสมบูรณ์ นั่นกะ สอง สอง เป๋นคนมีระเบียบ ระเบียบ เรียบร้อยนะ ครับ ละเอียด ข้อสาม เป๋นคนมีไหวพริบปฏิภาณ มีปัญญาดี ข้อสี่ มีความประพฤติดี ถ่อมตนนะเจ้า คนอ่อมน้อมถ่อมตนนี่ไปรอดทุกตี้ ไปรอดอยู่ตี้ เจ้า ห้า บ่ดื้อและบ่กระด้าง โอ้ ถูกต้อง สอนง่ายนะเจ้า ครับ ครับ เจริญพรเน่อ โอ้ เจ้า ฟัง เก่ง เข้าท่าดีเนาะ เจ้า เพราะว่าบางคนได้เป๋นอย่างน้อยเนี่ย โต๊ะ หน้าเหินขึ้นบนฟ้าได้ เจ้า กระด้างกระเดื่อง บ่ฟังกำใผ เจ้า คนใค่เป๋นใหญ่โต บ่มีศีลมีธรรม โลภกั๋น ใค่เป๋นใหญ่ใค่เป๋นโต ไปในตางตี้ผิดศีลผิดธรรม มันจะเจริญได้อย่างใดเนาะ แม่นเนาะ ถ้าเขาก็ได้เป๋นได้นะ ประเดี๋ยวนี้คนดี คนดีมันอยู่บ่ค่อยได้ บังคับ บังคับกั๋น แล้วก็ถ้าคนบ่ดีนะ คนไปเจื้อหมด เขากำอู้เขาดีเนาะ เฮาไปยอมเขาเนาะ เฮาเป๋นผู้น้อยเนาะ บ่มีใผศรัทธาเด้ เจ้า เป๋นก็เป๋นอย่างนั้นน่ะ ก็ตึงได้บ่เหมือนเนาะ ปอดเนี่ย เป่าแป๋งหั้นแป๋งนี่ มักห้าคนหกคนนั่นน่ะ เจ้า ใผจะว่าหยังก็บ่ได้ เจ้า มันเป๋นอย่างนี้ ประเดี๋ยวนี้คนดีจะอยู่ได้ คนบ่ดีเนี่ย จบ สบ เนี่ย เปิ้นเจื้อ ของบ้านของเมืองเนาะ เจ้า เปิ้นเจื้อ แล้วก็ ตี้เขาว่า เจ้านายใหญ่เปิ้นก็เจื้อเนาะ กำอู้เขาเก่ง ตอแหลเก่งเจ้า เฮานี่ซื่อๆ เปิ้นก็ชอบ เขาว่าเลียแข้งเลียขาเนาะ เจ้า เลียแข้งเลียขานี่ดี แล้วก็ทำงานก็เหมือนกั๋น ถ้าเขาทำงานก็มีปัญหาเนาะ หรือถ้ามันก็อดเอา อดเอาก่ะ เขาเสียดายเขาก็ได้แต่อั้นเนาะ แม่นน่ะ ตันเวย แต่ว่า ตันเวย ของอี้นะ ข้างเขาข้างคนอื่น แม่นน่ะ ลองเปลี่ยนเจ้าใหม่นายใหม่ยุ่งละ ยุ่งละ หมู่นี้นะ เจ้า หมู่เลียแข้งเลียขานะ เจ้า เขาเป๋นจักกิ้มเปลี่ยนสี แม่นน่ะ จักกิ้มเปลี่ยนสี ยังไงเขาก็ได้หมดเนี่ย เขาทำบ่ได้อะ เขาคนซื่อตรงอะ ซื่อมันกิ๋นบ่หมดหรอก แม่นน่ะ เจ้า ยังไงก็จ้างเน่อ เขาจ้างเฮาอย่างใดเฮาก็เถอะ เสียว่าเหีย เจ้า นะ ใค่ได้ยศถาบรรดาศักดิ์ หื้อมีคุณธรรมอย่างเงี้ย อย่างตี้ว่านี่นะ ประเดี๋ยวนี้คนตี้จะมีคุณธรรมนี่หายาก เพราะมันบ่สอนกั๋น แล้วก็ เจ้า สอนแล้วก็บ่ฟังกั๋น เจ้า นี่แหละ อันพระเขาก็บ่ไปสักเตื้อ วัดเขาก็บ่ไปสักเตื้อ เขาอยู่หลงงมงายอยู่ หลงงมงาย ของเขานั่นแหละเนาะ มาเตื้อดูแล้วก็น่าสมเพช น่าเอ็นดูเขา ตี้จริงตี้จังนะ หันของบ่ดีเป๋นของดีเนาะ เจ้า แต่มันก็ดีเหมือนกั๋นนะ ครูสอนเฮาเนาะ อ๋อ เป๋นตั๋วอย่างก่ะ เจ้า เป๋นครูสอนเฮาหรอก เปิ้นถึงว่าผิดก็เป๋นครู ถูกก็เป๋นครู เจ้า อันนั้นก็บ่ดี อันนี้ก็ดี เฮาผ่อเปิ้นแล้วก็ เฮาก็ต้องอู้เนี่ยค่ะ แม่นน่ะ อันผู้รู้เท่าไหร่เหรอ ผู้รู้ไม่ต้องพูดมากเนาะ แม่นน่ะ ผู้ฮู้เปิ้นถึงบ่อู้นัก เจ้า บ่อู้นักอะ เฮาฮู้แล้วเฮาบ่ยึดเหนี่ยวเขา ก็บ่ รักไว้ในใจ๋ เจ้า ครับ ขอบคุณหลวงพ่อตุ๊กเจ้า เจริญพรเน่อ เจ้า เจ้า ครับ เจริญพร เจ้า เปิ้นตอบไปแล้วเน่อ ตี้ตั้งใจ๋จะตอบบ่ตันก็บ่เป๋นหยัง ก็ตอบวันพูกแถมก็ได้ ฮัลโหล นมัสก๋านตุ๊ลุงเจ้า ข้าเจ้าขอหื้อตุ๊ลุงอู้แหมกำ แล้วก็แม่จานกั๋วเก๊กเหล็ก กั๋วฝรั่ง และอะหยังกั๋วตุ๊เจ้า ตะกี้เจ้าเมาสมมา เจ้าไปห้องน้ำ ไม้กานกั๋วเจ๊ก เจ้า เหล็กกั๋วฝรั่ง เจ้า สตางค์กั๋วคนไทย เจ้า คนจัญไรกั๋วตุ๊เจ้า กั๋วคนไทย คนเจ้าจะเอาไว้สอนนักเรียนเจ้า เป๋นครูแหละ เจ้า สตางค์กั๋ว ไม้กานกั๋วเจ๊ก เหล็กกั๋วฝรั่ง สตางค์กั๋วคนไทย คนจัญไรกั๋วตุ๊เจ้า คนตี้ตุ๊ลุงว่าห้า ห้าอย่าง อย่างเนี่ยนะ มัน เออ มีแต๊เจ้า มีแต๊นะ มีแต๊เจ้า นี่หลักของศาสนา เจ้า เออ ข้าเจ้านี่ปฏิบัติธรรมอยู่ ตั๋วมาเต๊อะตุ๊ลุง หมาหลวงบ่แต๊หมาหลาย เออ อันนี้เป๋นธรรมชาติละ เจ้า หมาหลวงกับหมาหลายนี่ ใหญ่ตุ้ยบ่ดายแล้ว อันนั้นมันหลายคนเนาะ เจ้า บ่แต๊ เจ้า เออ มีเงินปานใดก็ หลวงปานใดก็บ่สู้หมาหลายบ่ได้ ก็ต้องเงียบเหมือนคนเหมือนมีปากเนี่ยเจ้า อันธพาล เจ้า อันธพาลครองบ้านครองเมือง แม่นแล้วเจ้า เจ้า กำบ่ นมัสการขอบคุณตุ๊ลุง เจ้า เจ้า กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา แม่นแล้วเจ้า เออ เออ ขอบคุณเจ้า ก็ เจริญพร ตี้ไหนอะ สันทรายเจ้า สันทราย แต่เจ้าบ่ได้สอนธรรมสันทราย เจ้า บ้านเจ้าอยู่สันทรายเจ้า เออ เจริญพรเนอะ เจ้า เออ เจริญพร โอ้ สองสามสายละ เออ ดีใจ๋ตี้โทรมาอู้กับตุ๊ลุง หื้อตุ๊ลุงสบายใจ๋ตวย ม่วนใจ๋ตวย เพราะว่ามีก๋ำลังใจ๋ ตี้คนมาอู้มาเอยกับกั๋น ต่างคน เฮาเป๋นญาติกั๋น ญาติตางธรรม ปฏิบัติต๋ามหลักธรรมกำสอน ในตางพุทธศาสนานี้ บ่ได้จักจวนหื้อใผเคารพศรัทธาเลื่อมใสในศาสนา พุทธศาสนานี่นะ มีอย่างเดียวนะ ขอหื้อคนฟัง แล้วนำเอาธรรมะนำไปประพฤติปฏิบัติ อันเนี้ยวิถีของพระพุทธศาสนา สอนหื้อคนนั้น อยากได้ยศถาบรรดาศักดิ์กา เป๋นอะหยังกา เออ เจริญพร เออ อะหยัง จะเป๋นยาเสพติดไปเหรอ อย่างอั้นเนาะ มันบ่ได้ฟัง มันอยู่ในวงจร ไอตวยหยังตวยม่วนอยู่ ธรรมชาติ มันเป๋นธรรมชาติอะ เออ จ้ะ จ้ะ เออ ยินดีเนอะ ดอย บ้านดอยอะ เออ ต่อไปนี้จะถามปัญหากับลูกกับหลานเน่อ แต่ว่าถามไปแล้ว วันนี้จะถามว่า หากจะให้นอน คิดว่านอนตี้ไหน ไม่สบาย เวลาบ่สบายใค่หื้อนอน หื้อนอนตี้ไหน ใผตอบได้ต้องตอบมาละ 121058 รหัสก็ 053 121058 หากจะให้นอน คิดว่านอนตี้ไหน เวลาไม่สบาย หากจะให้นอน คิดว่านอนตี้ไหน เมื่อไม่สบาย อ้าว ตอบมาเน่อ ฮัลโหล ฮัลโหล ไก๋พ่องก้า ฮัลโหล หลุดไปละ หากจะให้นอน คิดว่าจะนอนตี้ไหน เวลาไม่สบาย ใผตอบได้ตอบมาเน่อ น้องพิมพ์ถามแต่ว่าตุ๊อุ๊ยลืมไปละ โทรมาใหม่เต๊อะ ฮัลโหล ฮัลโหล สวัสดีค่ะ โอ้ สวัสดี จะถามตุ๊ลุงว่า ตี้ว่าไม้กานกั๋วจีนนี่มันอะหยังอะเจ้า เออ มันหาบไม้กานขายของ เจ้า เออ ก็มันหันกั๋วเจ๊ก มันหันเจ๊กมันกั๋วละ อ๋อ ไม้กานกั๋วเจ๊ก เจ้า มันหาบติ๊กๆ อะ อ๋อ หาบขายของตึงวันตึงวันอะ อ๋อ แจ้งมาก็หาบ แจ้งมาก็หาบ อ๋อ เนี่ยไม้กานกั๋วเจ๊ก อ๋อ เหล็กนี่กั๋วฝรั่ง ฝรั่งดัดมัน อ๋อ เอามันมาแป๋งของใจ๊ แป๋งขัว แป๋งสะพานได้หมด อ๋อ เจ้า เออ สตางค์นี่กั๋วคนไทย มันจ่ายเก่ง อ๋อ คนจัญไรกั๋วตุ๊เจ้า เจ้า ปะตุ๊เจ้าตี้ไหนก็หนี กั๋ว กั๋วเปิ้นจะสั่งจะสอน กั๋วเปิ้นจะว่าหยังเอี้ยก้า อ๋อ เจ้า เออ คนจัญไรลูก เจ้า คนบ่ใค่มีศีลมีธรรมนะกะ เจ้า เออ นมัสการเจ้า ตี้ไหนอะ ลุกไหนมา คะ โทรลุกไหน เจ้า เจ้า ตางดอยสุเทพนี่เจ้า อ๋อ ดอยสุเทพนี่กะ เจ้า เจ้า ยินดีเน่อ เนาะ เจ้า เจ้า นมัสการเจ้า เออ เจริญพร หากจะให้นอน คิดว่านอนที่ไหน เวลาไม่สบาย ฮัลโหล เจ้า สวัสดีเจ้า เออ นอนตี้ใจ๋ลุง ใจ้เตื้อ ใจ้เตื้อ บ่สบายก๋ายนะ เออ ค่ะ เออ ไม่มีแรงนะ แต่มันสบายเจ้า เออ ตังก๋ายลูก ตังก๋าย เออ สบาย สบายก๋ายอะ หื้อนอนตี้ไหน จะหื้อนอนเวลาบ่สบายตังร่างก๋าย จิตใจ๋บ่ว่านะ เออ เสียดาย เออ นอนโฮงยาน่ะกะ นอนโฮงยามันก็บ่สบายแล้ว เป๋นห่วงอยู่ เป๋นห่วง ครับ ใจ้ บ่ได้เกี่ยวกับใจ๋ เกี่ยวกับก๋าย เออ เวลาสบายนอนตี้ไหนก็ได้อะ เวลาบ่สบายก็นอนโฮงยาเบิ่งอะ ตี้ไหนอะ สันกะควายเจ้า สันกะควายปู๊น เจ้า โอ้ ยินดีเน่อ เจ้า เออ เจริญพร เวลาบ่สบายก็นอนโฮงยา เออ เก่ง คลองอะไร คลองอะไร ที่น้ำไม่ไหลทะลุถึงกัน คลองอะไร ที่น้ำไม่ไหลทะลุถึงกัน มีคลองอะหยังพ่อง เออ ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า เออ ว่าจะบ่โทรมาแล้วนะ ฮะ เออ ว่าจะบ่โทรมาละ จะฟัง เออ มันบ่ได้เหมือนกั๋นนะ มันอดบ่ได้ วันนี้ฮู้สึกว่าก๋านออนแอร์นั้นฟังบ่ค่อยชัดเต้าใดเน่อ นั่นกะ เจ้า เออ เสียงเบาขนาดเลย เออ กู้สายเลย ตี้น้องฟังอยู่นั้นมันเบาขนาดเลย เออ เบาไปหมด ค่ะ อย่างอั้นหา ก็ยังบ่ฮู้เหมือนกั๋น บอกคนตี้คุมหน่อยเต๊อะ เออ ว่าหื้อเร่งเสียงขึ้นหน่อย บอกหื้อคนคุมเสียงว่าหื้อเร่งเสียงขึ้นหน่อย เจ้า เพราะว่าฟังแต่ละคนเนี่ยเบา เออ มันบ่ค่อยดังเต้าใด เออ นั่นกะ เจ้า น้องตอบเลยเนาะ เออ คลองตันหรือเปล่า เออ คลองตัน คลองตัน เจ้า เออ ถูกเนาะ เออ ถูกละ ถูกต้องละ เออ ยินดีเน่อ นี่เสียงปี้แก้วนาเน่อ ฮะ เสียงปี้แก้วนา เมื่อใด ตะกี้นะ เออ ไม่น่ะ ถือว่าเป๋นยาเสพติดอะ มันก็แน่นะคะ ขนาดน้องตะคืนนอนดึกขนาด ฟังอาจ๋ารย์ด็อกเตอร์มหาไสว เออ ดึกบ่ดึกเตื้อนะ เออ ตื่นมาตันตุ๊ลุงอยู่นะ เออ เออ มันยาเสพติด เออ นะเจ้า เออ เตี้ยเนาะ เจ้า เอาไปปั่นหยังน้ำเหลือเนาะ ฟังพ่องบ่ฟังพ่องก็ได้ เออ ยินดีนะ เจ้า เจริญพร เออ ตังไก๋บ่ค่อยได้ยินเน่อ บ่าเดี่ยวนะ บ่หันโทรมา เออ ถามว่า จะถามเน่อ เฒ่าครกใบปลกดิน อะหยังอ้อ ก่อมันเต้าครก ใบมันปกดิน อะหยังอ้อ 05121058 ฮัลโหล เออ ฮัลโหล อะ ไหว้สาครับ เออ ไหว้สา ไหว้สาครับ ฮะ ไหว้สาครับ เออ ได้ยินแล้วนะ ครับ จะไขนะครับ จะไขเนาะ ครับ ถูกต้องแล้วครับ ครับ ถูกต้องแล้วครับ ก่อเฒ่าครกใบปกดิน คือตะไคร้ ต่อไปจะถามเน่อ กับดักเหนี่ยวปากน้ำ สี่ตี๋นย้ำ ต๋ายแน่นอน กับดักเหนี่ยวปากน้ำ สี่ตี๋นย้ำ ต๋ายแน่นอน อะหยังอ้อ เหนี่ยวปากถ้ำ บ่ใจ้ปากน้ำ สี่ตี๋นย้ำ ต๋ายแน่นอน ฮัลโหล ไหว้สาเจ้าตุ๊ลุง ไหว้สา อย่าปั้นเขาอะ เออ ฟังสวดมนต์ไหว้พระตุ๊ลุงตึงวันตึงวันกู้เจ้าอะเจ้า เออ บ่ตันเขา เออ บ่ตันเปิ้น เจ้า บ่ตันเปิ้น โอ้ย จ๊าไปหน่อย ไหว้สาเอาเนาะ เออ ปฏิบัติต๋ามตุ๊ลุงนะเนาะ เออ ปฏิบัติต๋ามอะกะ เจ้า ขอตุ๊ลุงจัดไปเมินๆ นะเจ้า เออ จะพยายามเนาะ พยายามจัดเมินๆ เจ้า บ่มีหยังอู้แล้วเนาะ ขอหื้อตุ๊ลุงหายป่วยหายวันหายคืนเนาะ โทรไหนมา โทรในเวียงนี่เจ้า เออ ในเวียงนี่บ่ เจ้า บ่ตันเขาอะ เออ แล้วฟังตึงวัน เจ้า ฟังตึงวัน เออ บ่ต้องมีนาฬิกาปลุกอะ เอาตุ๊ลุงปลุกอะ เออ ดีนักแก ขอหื้อตุ๊ลุงหายไวๆ นะเจ้า เออ พยายาม เจ้า เออ ไปอี้นะเจ้า เออ เจริญพร เจ้า เออ เจริญพร เจริญพร ก็คนใดก็อธิษฐานหื้อตุ๊ลุงหายไวๆ ดีอกดีใจ๋ตวย ว่าพยาธินี่มันเป๋นพยาธิประจ๋ำตั๋ว จาดรำคาญมาก็อดเอา แป๋งใจ๋ดีว่าอั้นนะ บ้านนี้เมืองนี้บ่ใจ้ใผ แล้วเฮาก็บ่ได้อยู่สร้างความเดือดร้อนหื้อใผ ยังมีโอกาสตี้สร้างสรรค์คุณงามความดีอยู่ จะหันได้ว่าจาวบ้านจาวจองวัดวาเปิ้นจะเยียะหยังก็ขอหื้อมาจ้วยออกความกึ๊ดความหัน หื้อเป๋นหัวหน้าหัวต๋า หื้อเป๋นกรรมก๋านอยู่ ก็จะอยู่ไปเรื่อยๆ กับดักเหนี่ยวปากถ้ำ สี่ตี๋นย่ำต๋ายแน่นอน อะหยังอ้อ กับดักเหนี่ยวปากถ้ำ สี่ตี๋นย่ำต๋ายแน่นอน อะหยังอ้อ 121058 โทรมาเปื้อได้อู้กั๋น หื้อความคุ้นเกยกั๋น ถ้าภาษิตว่า วิสาสาปรมายาติ เกยกั๋นเป๋นญาติ ได้ลอ ได้ลอ เจ้า เหียมาเก่งอั้น ละป๋วยนะก่ะ ละป๋วยก่ะ เจ้า อันได้ยินตุ๊ลุงว่าคนไก๋ๆ บ่โทรมา ก็ดีว่าอย่าบ่โทรแล้ว เออ ได้ยินตุ๊ลุงว่าก็เลย เออ โทรหาตุ๊ลุงเลยตอบปัญหาตุ๊ลุงอะเจ้า โอ้ ละป๋วยละเป้า กิโล 39 นะเจ้า เออ กิโล 39 เจ้า ตี้โทรมาวันนั้นเนาะ เจ้า เออ มัน ฟังตึงวันอะเจ้า หลายคนจ๋ำเสียงบ่ค่อยได้ เจ้า ยินดีเนาะ เจ้า เป๋นกับดักหนูเนาะ เจ้า ยินดีเนาะ เจ้า เออ เออ เพราะว่ามันวันนี้แปลก เออ ไก๋ๆ บ่ค่อยได้ยิน วันนี้มาละ ละป๋วยละเป้า เอ้า ฮัลโหล ฮัลโหล จากโป่งแยงครับ ฮะ โทรลูกโป่งแยงมาครับ โอ้ ลูกโป่งแยงปู๊น ครับ เสียงมันบ่ค่อยชัดครับ เออ ตุ๊ลุงบ่ได้ล่ำมาแอ่วจอมโป่งแยงมาครับ เออ เมินแล้วนะ บ่ได้ไปน่ะ ครับ โอ้ โป่งแยงไหน โป่งแยงนอกครับ โป่งแยงนอกเหรอ ดอยจี้ครับ โอ้ กูเตื้อบ่ได้ยินอ่ะ บ่เดียวได้ยินอ่ะ โอ้ อยู่บนดอยครับนี่ครับ เออ ได้ยินเมินแล้วนะ เป๋นวันครับ ถ้าวันก็บ่ค่อยได้ยินครับ เออ เป๋นวัน เป๋นวัน ครับ เออ ดอยครับ เออ เป๋นดอยเนาะ หนาวอยู่ก่ะ โป่งแยงบ่เดียว บ่ได้แล้วครับ บ่ได้ น้ำก็แห้งครับ เออ น้ำก็แห้งหมดละ วันนั้นท่านปัญญาก็ เออ ท่านได้แทงอย่าง ฮะ ท่านปัญญาบอกจังว่าเขาได้แทงอยู่ เออ เออ แม่นน่ะ เราก็เอา เออ อยู่บุกจันทน์เหมือนกั๋นเดี๋ยวนี้ โป่งแยงนอกครับ โป่งแยงนอกไผเนาะ ครับ เออ มาจาก สวัสดีครับ ตุ๊ลุงครับ ครับ โทรมาอู้ด้วยกั๋นได้เนาะ ครับ ยินดีเนาะ โชคดีเนาะ โป่งแยง โป่งแยงนอก ได้ยินพ่อง บ่ได้ยินพ่อง ตั้งแต่ต้นต่ออินเทอร์เน็ตไปเนี่ย ฮู้ได้ยินกั๋นมานักละ ฮัลโหล เออ โอกาสครับท่าน เออ เออ นี่ตุ๊ลุงถาม นั่งแต่ถามนี่ก็เมื่อแล้ว เออ ถามตุ๊ลุง เออ ปัญหาแน่นอนนะว่า เมื่อก่อนเขาจะนอนเขาได้ยังไงก่อนครับ ก่อนเขาจะนอนนี่อย่างก่อน ครับ ถามมาจากเมืองฮอดนู่นเหรอ บ่ไก๋ครับ ผมไม่ไปก็บ่ได้ครับ ฮะ บ่ไก๋ครับ บ่ไก๋ ครับ อยู่ต๋ามหิมวัดตุ๊ลุงเนี่ย ครับ ก่อนเขาจะนอนเขานี่อะไรกันครับ ก่อนจะนอนนี่ได้เหียก่อน ครับ เออ ถ้าอย่างตุ๊ลุงว่านี่หื้อนั่งเหียก่อนเนอะ ไปโลดนอนบ่ได้เลยก้นนะ ถูกป่ะ ใช่แล้วครับ เป็นนับ ไม่หาย นั่งเฝ้าก็ได้นะครับ นับได้นับก้นนอนนี่แล้วหมดแล้วหัวเนาะ ครับ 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 นั่งนี่ก่อนแล้วค่อยนอน แล้วครับ ถูกต้อง เออ ยินดีนะ ครับ ขอบพระคุณครับ เออ เจริญพร ครับ เจริญพร จะนอนก็ต้องนั่งเหียก่อนน่ะ เปิ้นว่า เออ จะข้ามน้ำขอเปิ้นไปก่อน นับได้นับข้าม ดีบ่ดีจะดิกน้ำ เวลาจะนอนก็ต้องนั่งเหียก่อนแล้วก็นอน เป๋นปัญหาชาว ถามตุ๊ลุงมา เอ๊ะ จะว่าบ้านก็บ่ใจ้ ปลูกไว้โดยเสาต้นเดียว มันจะเป๋นอะหยังนี่ จะว่าบ้านก็บ่ใจ้ ปลูกไว้ตี้เสาต้นเดียว จะเป๋นอะหยังนี่ ใผตอบได้ตอบมาลอ ฮัลโหล ฮัลโหล เจ้า น้องพิมพ์ เจ้า เออ ก็ตี้นึ่งเหรอเจ้า เออ ศาล เจ้า ศาลพระภูมิ เจ้า แต่ว่าถามว่าเอ๊ะก็ ตุ๊ลุงลืมไปละ อะไรทำไมนั่นเจ้า เออ อะไรทำไม เออ อะไรทำ อะไร ใจ้เหรอ ทำไมเจ้า แต่ใจ้นำกำ เอาเหล็กแป๋งไม้ นำกำน่ะ มีแล้วเหรอ จะถามตุ๊ลุง จะถามตุ๊ลุง จะถามคนอื่น เออ ถามว่า อะไร อะไรปลากระป๋องเจ้า อะไร ปลากระป๋องเจ้า ปลากระป๋อง บ่ใจ้ปอวอนะเจ้า เออ ปลา เจ้า อะไรปลากระป๋อง เจ้า เออ อันนี้ปัญหาน้องพิมพ์เน่อ อะไรปลากระป๋อง เจ้า เออ เอ้า คือเปิ้นตอบเนาะ เจ้า เออ ใผตอบได้ตอบมาเน่อ อะไรปลากระป๋อง อะไรปลากระป๋อง ใผตอบได้ตอบมาเน่อ ฮัลโหล เจ้า ไหว้สาเจ้า เออ ตอบปัญหาน้องพิมพ์เจ้า เออ อะไรเอ่ย ปลากระป๋องก็คือหินนะเจ้า ฮะ หินเจ้า หิน เจ้า บ่หินก็ก้อนดินนะเจ้า คือปลากระป๋องนะเจ้า ปลากระป๋อง เออ เจ้า บ่ใจ้ปลาเนาะ บ่ใจ้เจ้า คือปลากระป๋อง คือขว้างกระป๋องนะเจ้า เออ เออ บ่หิน ก็บ่หินก็ลูกฟุตบอล ปลากระป๋อง น้องพิมพ์ไม่ได้ถูกก็บ่ถูก เดี๋ยวนี้อู้ไปอู้ไป 7 โมงแล้วฮะ โวยนะ อู้กั๋นนี่นะ กำเดียวก็ได้ละ ถูกก่อ น้องพิมพ์ เจ้า เออ ลูกหินก็ได้ เหล็กก็ได้ ลูกบอลก็ได้เจ้า ลูกบอลก็ได้เนาะ เจ้า เจ้า ถูกแล้วเน่อ น้องตี้ตันตอบมากี้ ปลากระป๋อง ฮัลโหล ครับ ไหว้สาครับ ครับ เออ ถาม วิหารสี่คือหยังก่อนเนาะ ครับ พรหมวิหารสี่คือหยัง ครับ ฮะ ตุ๊ลุงก็ได้อธิบายมาแล้วครับ เออ พรหมวิหารสี่คืออะไร มีกี่ข้อครับ ครับ เออ ตางปางม่วงเปิ้นถามมาว่า พรหมวิหารสี่คืออะไร อะหยังพ่อง ฮัลโหล ฮัลโหล ตุ๊ลุง เออ จะถามมาหาตุ๊ลุงนะ เออ ไอคือหยังอ่ะ ฮะ ไอคือหยังอ่ะ ไอคืออะหยัง ครับ เออ ไอคืออะหยัง ถามตุ๊ลุง ครับ ไอตึงวันเลย คือหยังอ่ะ ฮะ คือหยังอ่ะ ไอแปลว่าฉัน ยูแปลว่าเธอ บ่ถูก บ่ถูกอะ บ่ถูก เออ ไม่บอก เออ เออ คือหวัดอะ เออ หวัดเนาะ มาจากหวัดเนาะ ครับ พอจะตอบแล้วนะ ผมบ่ถูกแล้วเนาะ ผมก็ไอเหมือนกันตุ๊ลุง เออ โอ้ ไอ กลางๆ นะนี่นะ คือหวัดอะเนาะ ครับ แต่ แต่กลางๆ นี่ ฮะ กลางๆ นะ อ๋อ สันกลางมันมอนวะ ครับ เออ โอ้ ตึงวันนะ โอ้ ฟังตึงวัน บ่โทรบ่ได้เลย เออ บ่ใหญ่ มันคือเติงอะตุ๊ลุงนะ คือเติงอะตุ๊ลุง เออ ม่วนแต๊เนาะ มันม่วนเลย เออ ม่วนใจ๋ ครับ ครับ เออ ครับ ฟังได้กันแล้วตุ๊ลุงเนาะ ฟังได้เนาะ ครับ ครับ โอ้ บ่จ้ำนะ บ่คูณเนาะ ครับ ครับ เออ ฮะ วันนี้ดี เออ แต่ว่าก็ก่อนเนี่ยก็ได้อะ เออ เปิ้นบ่ถ่าย ครับ ก็ถ่ายตอนป๋ายนะ ครับ เออ วันนี้ดี เออ ครับ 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 สันกลางเนาะ ครับ ยินดีเนอะ เออ อายุ วัณโณ สุขัง พลัง เออ อู้ไปอู้ไป 7 โมงแล้วเดี๋ยวนี้ ขอขอบคุณอนุโมทนากับปี้น้องตังหลายกู้คนเนอะ ตี้ได้โทรเข้ามาอู้กับตุ๊ลุง เป๋นปี้เป๋นน้องกั๋นสบายอกสบายใจ๋ ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า ตอบปัญหาปางม่วงกั๋นเนาะ พรหมวิหารสี่เป๋นตี้อยู่ของพรหม มีเมตตากรุณา มุทิตา อุเบกขา เนาะ ตอบสั้นๆ แค่นี้ ธรรมเป๋นตี้อยู่ของผู้ใหญ่เนาะ พรหม เจ้า เจ้า พรหมนี่คือผู้ใหญ่ เจ้า มีเมตตากรุณา มุทิตา อุเบกขา เจ้า เออ มันถูกต้องละ ยินดีเนอะ เจ้า ครับ ครับ มันดี มันถูกต้องแล้ว คนใดใค่เป๋นผู้ใหญ่ คือมีธรรมสี่ประก๋าน เมตตา กรุณา มุทิตา อุเบกขา เมตตาปรารถนาจะให้คนอื่นเป็นสุข กรุณาสงสาร คิดจะพ้นทุกข์ ฮัลโหล ฮัลโหล สวัสดีเจ้าตุ๊ลุง จะถามตุ๊ลุงก็ได้เจ้า จะถามตุ๊ลุงว่าสองหูแปดมือคือหยังเจ้า สองหูแปดมือ เจ้า คืออะหยัง กำสองหูแปดมือคืออะหยังเจ้า เออ หื้อตุ๊ลุงตอบเนาะ เจ้า หมิ่นหม้อขาง ถูกแล้วเจ้า ฮะ ถูกแล้วเจ้า เออ หมิ่นหม้อขาง เจ้า เออ ตุ๊ลุงบ่ต้องกึ๊ดนักอะ ปอได้ยินก็ตอบได้ละ บ่เกยตอบใผกำเตื้อ ฮัลโหล ตุ๊ครับ เออ แล้วนี่ตุ๊ยังบ่เอาอัน เอกเหรอ เตศน์มาเตศน์เถอะครับ เตศน์เอาหยัง เตศน์หยัง เตศน์แบบ เตศน์อะ ตี้เวสสันดรนะครับ โอ้ ตุ๊เสียงบ่ดีบ่เห็นละ ตุ๊เสียงบ่ดีบ่เห็นละ ไหนจะบอก 10 นาทียังดีอะ โอ้ เตศน์บ่ค่อยได้แล้วเว้ย ชอบฟังครับ มันอิดนะ ไปฟังสถานีอื่นไปเนาะ มีครับ เออ มีก่ะ ผมฟังได้ยินเสียงนะ เออ ก่ะ ครับ วัดเนี่ย วัดฝายหินเนี่ย เปิ้นเอาออก อ๋อ ออกบ่อย อ๋อ ตุ๊เตศน์บ่ได้เลยนะ บ่าเดี่ยวนะ อ๋อ ผมได้ยิน ฮะ ตุ๊ลุงเตศน์ สมัยผมน้อยๆ เอาเหรอ โอ้ อันก่ะ ครับ ผมชอบตุ๊เตศน์นะครับ คอยก่อนเนาะ ถ้าสบายจะเอาเตศน์หื้อเนอะ ก็วันไหนสัก 5 นาทียังดีนะครับ 5 นาทีดีเนาะ ครับ วันน้อย วันน้อยครับ เออ มัน ของอย่างนั้นมันใจ๊เสียงตวย หายใจ๋ยาวก็บ่ได้อะ เออ โพธิสัตโต จะ มะเต จะ สะโม ตะมะนา เอี้ยเนาะ ครับ ครับ เออ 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 อธิบายเกี่ยวกับเรื่อง อธิบายไป เออ ครับ เออ แล้วผมได้ฟังแต่เช้าทุกทีเลย โอ้ แต่ ครับ ตอนนี้จะว่าก่อน หื้อสบายดีๆ ก่อน ครับ จะมาอู้ จะมาเตศน์หื้อฟัง ไหนก็บอกแค่ 10 นาที ก็น้อย เออ ก็น้อยก็บ่นไปนะ โทรมาจากตี้ไหนอะ ก็สถานีรถไฟดีครับ โอ้ ปู๊นก่ะ ครับ ครับ มันไก๋วัดไก๋วาตางปู๊นนะ แล้วก็ตุ๊เจ้าบ่าเดี่ยวก็เตศน์บ่ค่อยเป๋น ครับ เออ ตอนนี้อยู่โรงดอก ลุ่มๆ นะครับ เออ เรื่องตี้ไหนก็บอก โอ้ เออ วัดหยัง เออ วัดก็บอกว่าลุ่มๆ นะครับ แต่ก่อนอะ อ๋อ เตศน์ในวิทยุอะ ครับ ครับ เออ วัดตางหนองตองมันก็เจ้ามาเตศน์อะ เออ มันก็เป็นเรื่องแล้วครับเนาะ เออ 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 นี่แหละครับ ยินดีเนอะ ครับ ครับ วันหน้าวันต๋ายก็โทรมาแถม โอ้ ยินดีแต๊ๆ อ๋อ ให้เตศน์เป๋นทำนอง เออ มันอันใดก็ดีว่า วันหน้าก่อน ถ้าสบายดีๆ ก็จะเอามาเตศน์ มาว่าหื้อฟัง ฮัลโหล ฮัลโหลเจ้า ฮะ ฮัลโหล ตุ๊ลุงเหรอเจ้า เออ ตุ๊ลุงกำแล้วอะ อ๋อ 100 เปอร์เซ็นต์ อันนี้ข้าเจ้าอยู่แม่วางอะเจ้า โอ้ บ้านนาซายนะเจ้า ฮะ เออ เกยได้ยินตุ๊ลุง เกยได้ยินตุ๊ลุงก็มาเตศน์อะเจ้า แม่วางนู่น โอ้ ม่วนใจ๋เจ้า แม่วางเจ้า เออ ฟังตั้งแต่ 4 โมงอะเจ้า เออ เมื่อก่อนตุ๊ลุงก็มาเตศน์ก็เตศน์ตี้ข้างบ้าน บ้านหยัง บ้านนาซายเจ้า ฮะ บ้านนาซายเจ้า เออ บ้านนาซาย นาซายบ้านแม่วางเจ้า เออ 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 ม่วนเจ้า ม่วนว่าเจ้า แต่ได้ตุ๊ลุงเปิ้นเตศน์บ่ได้แล้วแบบนี้นะ เออ บ่ได้แล้วนะ เจ้า เขาอู้เถิงบ้านเมืองนะตุ๊ลุง เออ เขาตึงบ่ดีตั้งนะเจ้า คนบ่ดีนี่นะเนาะ เออ แต่ได้แต่ตึงบ่ดีเจ้า เออ เขาอู้ต๋ามพื้นบ้านของเฮานะ เออ อันพื้นบ้านของเฮานี่นะ เฮาก็ว่าเปิ้นดีแล้วเนาะ เขาก็ว่าบ่ดีเตื้อ เขายังบ่กึ๊ดว่าละอ่อนเกิดมาเป๋นหนี้ตั้ง 70,000 เนาะ สมัยก่อน ก็ดีเอ็นเอสก็คืนมาหมดแล้วเนาะ แล้วมาอย่างบ่าเดี่ยวเขายังมาใจ๊นิสัยอย่างอี้หาจ้ะ โอ้ มันคนเฮา มันบ่ใค่มีศีลมีธรรมไปแล้ว เจ้า คนดีก็ดีบ่ได้ ขอหื้อเปิ้นอิจฉาเปิ้น แล้วเฮามากึ๊ดเขาว่า เฮายังบ่กึ๊ดว่าเมื่อเงินบ่มีเนี่ย ประเทศไทยเฮาบ่ดีขึ้นเนาะ พอดีขึ้นก็มีแต่คนเอือดดีร้อนๆ ได้ แม่น เฮาอู้อย่างคนบ่มีก๋านศึกษาเลย ว่าเฮาคนพื้นน้อยเนาะ อู้ต๋ามพื้นบ้านนะเจ้า อันตี้คนลวกนี่มันคุยกั๋นติ๊กๆ นะ ประโยชน์ใผประโยชน์มันก็ตุ๊ลุงเนาะ แม่นน่ะ ผลประโยชน์ เจ้า มันมีมาเมินนั่นแหละ เจ้า เมื่อพญา ขอบคุณมากเลยเจ้า เจ้า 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 ฟังเน่อ เดี๋ยว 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 ฟังหลาย หลาย หลาย เจ้า โตมาตุ๊ลุง ฟังหลาย หลายน้อยมาบ้าน ให้ฟังตุ๊ลุงเตศน์อะ นั่งไหว้ฟังโตนี่ ยินดีเน่อ เจ้า เจริญพร เจริญพร เจ้า ขอบคุณเจ้า ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน มีโชคมีลาภกู้คนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขอเชิญร่วมงานปริวาสกรรม สืบสานงานพระศาสนา บวชเนกขัมมบารมีพราหมณ์ปฏิบัติธรรม ประจำปี 2568 ระหว่างวันที่ 1 ถึง 10 มีนาคม 2568 ณ สำนักวิปัสสนาปฏิบัติบูชาพระพุทธบาทสี่รอย หลวงปู่ทอง สิริมังคโล ตำบลสลวง อำเภอแม่ริม จังหวัดเชียงใหม่ ขอเชิญทุกท่านร่วมเป็นเจ้าภาพ ถวายภัตตาหารวันละ 15,000 บาท ข้าวต้มเช้าวันละ 1,500 บาท น้ำปานะวันละ 1,000 บาท หรือตามกำลังศรัทธา มีพระสงฆ์เข้าร่วมปริวาสกรรมในครั้งนี้จำนวน 100 รูป และขอเชิญทุกท่านร่วมทอดผ้าป่าสามัคคี และร่วมพิธีสืบชะตาหลวง ในวันอังคารที่ 11 มีนาคม 2568 วัตถุประสงค์เพื่อสร้างศาลาปฏิบัติธรรม บำเพ็ญบุญ และหล่อองค์ทองเหลือง พระนางจามเทวี พระสุพรรณกัลยา สมเด็จพระนเรศวรมหาราช สมเด็จพระเอกาทศรถ สมเด็จพระเจ้าตากสินมหาราช ปางสมาธิ หน้าตัก 36 นิ้ว สูง 41 นิ้ว และขอเชิญร่วมเป็นเจ้าภาพเททองเหลืององค์ละ 250,000 บาท พร้อมฐานที่ประทับ หรือตามกำลังศรัทธา กำหนดงาน เวลา 9 นาฬิกา พิธีสืบชะตาหลวง เวลา 10 นาฬิกา 39 นาที พิธีทอดผ้าป่าสามัคคี โอกาสนี้จึงขอเรียนเชิญทุกท่านร่วมทำบุญตามกำลังศรัทธา สร้างเสริมบารมี กายดี จิตใจแจ่มใส เป็นมงคลชีวิต ผ่านบัญชีธนาคารกรุงไทย สาขาโลตัสแม่แตง ชื่อบัญชี พระกิตตินัท พรพิชิตวัฒนากิจ และนางสาวสุวรินทร์ อินสวรรค์ แม่ชี และนายณรงค์ ศรีทิพันเอก เลขที่บัญชี 876 0648 481 สอบถามข้อมูลเพิ่มเติมได้ที่ 081 783 6514 092 323 4798 อย่าลืม วันที่ 1 ถึง 11 มีนาคม 2568 เชิญร่วมงานปริวาสกรรม และทำบุญทอดผ้าป่าสามัคคี ณ สำนักวิปัสสนาปฏิบัติบูชา พระพุทธบาทสี่รอย หลวงปู่ทอง สิริมังคโล ตำบลสลวง อำเภอแม่ริม จังหวัดเชียงใหม่ เชียงใหม่ ประชาชนชาวเชียงใหม่ที่เคารพทุกท่าน ขณะนี้จังหวัดเชียงใหม่กำลังเผชิญกับปัญหาหมอกควันและฝุ่นละออง PM 2.5 ที่ส่งผลกระทบต่อสุขภาพของประชาชนอย่างรุนแรง สาเหตุหลักมาจากการเผาในที่โล่ง ด้วยเหตุนี้จึงขอความร่วมมือจากพี่น้องประชาชนทุกท่าน งดการเผาในที่โล่งทุกชนิด ตั้งแต่วันที่ 1 มกราคม ถึง 15 พฤษภาคม 2568 หากมีความจำเป็นต้องเผาอย่างยิ่ง ต้องลงทะเบียนผ่านระบบไฟล์ดี ที่องค์กรปกครองส่วนท้องถิ่นก่อน หากพบเห็นการเผาในที่โล่ง สามารถแจ้งได้ที่สายด่วน 191 หรือ 053 112 808 ตลอด 24 ชั่วโมง มาร่วมกันแก้ไขปัญหามลพิษทางอากาศ และสร้างเชียงใหม่ให้เป็นเมืองที่น่าอยู่ ด้วยความปรารถนาดีจากสมาคมวิชาชีพวิทยุโทรทัศน์ภาคประชาชนเชียงใหม่ ขอเชิญร่วมงานปริวาสกรรม สืบสารงานพระศาสนา บวชเนกขัมมะบารมีพราหมณ์ปฏิบัติธรรม ประจำปี 2568 ระหว่างวันที่ 1 ถึง 10 มีนาคม 2568 ณ สำนักวิปัสสนาปฏิบัติบูชาพระพุทธบาทสี่รอย หลวงปู่ทอง สิริมังคโล ตำบลสลวง อำเภอแม่ริม จังหวัดเชียงใหม่ ขอเชิญทุกท่านร่วมเป็นเจ้าภาพ ถวายภัตตาหารวันละ 15,000 บาท ข้าวต้มเช้าวันละ 1,500 บาท น้ำปานะวันละ 1,000 บาท หรือตามกำลังศรัทธา มีพระสงฆ์เข้าร่วมปริวาสกรรมในครั้งนี้จำนวน 100 รูป และขอเชิญทุกท่านร่วมทอดผ้าป่าสามัคคี และร่วมพิธีสืบชะตาหลวง ในวันอังคารที่ 11 มีนาคม 2568 วัตถุประสงค์เพื่อสร้างศาลาปฏิบัติธรรม บำเพ็ญบุญ และหล่อองค์ทองเหลือง พระนางจามเทวี พระสุพรรณกัลยา สมเด็จพระนเรศวรมหาราช สมเด็จพระเอกาทศรถ สมเด็จพระเจ้าตากสินมหาราช ปางสมาธิ หน้าตัก 36 นิ้ว สูง 41 นิ้ว และขอเชิญร่วมเป็นเจ้าภาพเททองเหลืององค์ละ 250,000 บาท พร้อมฐานที่ประทับ หรือตามกำลังศรัทธา กำหนดงาน เวลา 9 นาฬิกา พิธีสืบชะตาหลวง เวลา 10 นาฬิกา 39 นาที พิธีทอดผ้าป่าสามัคคี โอกาสนี้จึงขอเรียนเชิญทุกท่านร่วมทำบุญตามกำลังศรัทธา สร้างเสริมบารมี กายดี จิตใจแจ่มใส เป็นมงคลชีวิต ผ่านบัญชีธนาคารกรุงไทย สาขาโลตัสแม่แตง ชื่อบัญชี พระกิตตินัท พรพิชิตวัฒนากิจ และนางสาวสุวรินทร์ อินสวรรค์ แม่ชี และนายณรงค์ ศรีทิพันเอก เลขที่บัญชี 876 0 648 48 1 สอบถามข้อมูลเพิ่มเติมได้ที่ 081 783 6514 092 323 4798 อย่าลืม วันที่ 1 ถึง 11 มีนาคม 2568 เชิญร่วมงานปริวาสกรรม และทำบุญทอดผ้าป่าสามัคคี ณ สำนักวิปัสสนาปฏิบัติบูชา พระพุทธบาทสี่รอย หลวงปู่ทอง สิริมังคโล ตำบลสลวง อำเภอแม่ริม จังหวัดเชียงใหม่ เชียงใหม่ ประชาชนจาวเจียงใหม่ตี้เคารพทุกท่าน บ่าเดี่ยวนี้จังหวัดเจียงใหม่ก่ำลังเผชิญกับปัญหาหมอกควันและฝุ่นละออง PM 2.5 ตี้ส่งผลกระทบต่อสุขภาพของประชาชนอย่างรุนแรง สาเหตุหลักมาจากการเผาในตี้โล่ง ด้วยเหตุนี้จึงขอความร่วมมือจากพี่น้องประชาชนทุกท่าน งดการเผาในตี้โล่งทุกชนิด ตั้งแต่วันตี้ 1 มกราคม ถึง 15 พฤษภาคม 2568 หากมีความจำเป็นต้องเผาอย่างยิ่ง ต้องลงทะเบียนผ่านระบบไฟล์ดี ตี้องค์กรปกครองส่วนท้องถิ่นก่อน หากพบเห็นการเผาในตี้โล่ง สามารถแจ้งได้ตี้สายด่วน 191 หรือ 053 112 808 ตลอด 24 ชั่วโมง